พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 9 ค่ำ แรม 9 ค่ำ เดือน 7 เหนือ เดือน 7 เหนือ รายก๋านมรดกธรรมกำเมือง ได้นำเอาธรรมค่าวธรรมเมืองต่างๆ มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย เปื้อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื๊นเมืองเหนือของเฮา บ่หื้อได้สูญได้หาย เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ ก็ฮับสัญญาณส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี มีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณนี้จากอินเทอร์เน็ตไปออกสถานีวิทยุของเปิ้น หลายๆ สถานีตี้ป้อออกศรัทธาญาติโยมได้ฮับฟังอยู่ ณ ขณะนี้ จะเป๋นจังหวัดแป้ น่าน เจียงฮาย ลำปง ลำปาง เจียงใหม่ ละปูน ก็ได้ฟังกั๋นปะตกปะเสี้ยง ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ นอกจากนั้นก็ได้เปิดตางโทรศัพท์ ตางเฟซ ตางไลน์ ก็ได้ฮู้ได้หันตังภาพตังเสียง ก็เป๋นอันใจ๊เทคโนโลยีสมัยปัจจุบันหื้อเป๋นประโยชน์แก่ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องนางนวลคำ มาเตสน์เตสนามาจ๋นเถิงต๋อนตี้สองตี้ผ่านมา วันนี้มาจ๋นเถิงต๋อนตี้สามละ ต๋อนตี้สาม ในต๋อนตี้สองก็ขอทบทวนท้าวเรื่องราวโดยย่อๆ หลังจากตี้นางสุภมาลี อันเป๋นแม่ อันเป๋นเมียของเศรษฐีผู้มั่งผู้มีในเมืองปาราณสี บ่เมินบ่นานมีลูกสองคน เมื่อลูกสองคนมีอายุ ลูกคนเก๊าก็อายุประมาณ 6-7 ปี๋ ลูกหล้าก็ได้ประมาณ 2-3 ปี๋ แม่ก็มาต๋ายจากไปหอ มาล้มหายต๋ายจากเพราะพยาธิกับเนื้อกับตั๋ว โดยกรรมวิบากตี้จะได้จากลูกตังสองไป ละลูกตังสองไปหื้อป้อเศรษฐี ป้อเศรษฐีไปได้เมียใหม่ ไปได้เมียใหม่ เมียคนใหม่นี่นะ ต๋อนแรกๆ ก็ดี ดี เอาอกเอาใจ๋ลูกตังสอง ป้อนข้าวป้อนน้ำ อาบน้ำ ขัดสี เอาอกเอาใจ๋ป้อเศรษฐีลอ แต่ตี้จริงเป๋นคนใจ๋บาปอาธรรม ทีนี้หลังจากนั้นนางเมียใหม่ก็ได้มีลูกขึ้นมาแล้ว มีลูกจากป้อเศรษฐี เป๋นลูกคนตี้สาม ตี้จื้อว่ารัตนกุมาร เมื่อมีลูกขึ้นมาแล้ว เอา ป้อเศรษฐีก็ไปหลงเมียใหม่ติ๊กๆ เอา โอในลูก ในลูกคนใหม่ ผลสุดท้ายบ่สนอกสนใจ๋ลูกตังสอง โอ้ บางครั้งบางที ลูกตังสอง บางครั้งบางคาบบางมื้อก็ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง แถมบ่ปอได้ดุด่าว่ากล่าว หาเรื่องหาราวจากแม่ใหม่ ใส่เรื่องใส่ราวไปฟ้องต่อป้อเศรษฐี ป้อเศรษฐีก็ยังว่านั้นละ หลงงมงายในมายาของเมียใหม่หั้นละ หน้ามืดต๋ามัว บ่ได้พิจารณาเถิงเหตุเถิงผล เมื่อเมียว่าอย่างอั้นก็โต้คล้อยต๋ามแหละ คล้อยต๋ามไปทุกอย่าง เมียดีเมียถูกว่าถูกหมด ผลสุดท้ายหมา ลูกสองคนเป๋นหมาหัวเน่า โอ้ แถมบ่ปอถูกป้อซ้ำเติมแหมอะ ถูกแม่นาด่า ถูกป้อซ้ำเติมว่าร้าย ใส่ต๋านั่งต๋าหันดีหันงามไปต๋ามเมียใหม่หมด เมื่อนางเมียใหม่ได้ลูกมา โอ้โห ป้อไปโอจ๋นลูกตังสองอยู่กับบ้านบ่ติดละ ข้าวบางครั้งบางทีก็บ่ได้กิ๋น สุดท้ายได้ไปกิ๋นข้าวตี้หมากิ๋นเหลือก็มีละ ผ่อลอ พ่อออกศรัทธาญาติโยมตังหลาย โอ้ ป่อยหื้อลูกขาดความอบอุ่นอย่างนี้ ลูกก็จ๋ำเป๋นจั่งต้องไปขอตานกิ๋นละ ไปขอบ้านเหนือบ้านใต้มากิ๋นเป๋นคาบเป๋นมื้อ ผลสุดท้ายก็หนีละ หนีออกจากบ้านจากจอง อยู่มันก็บ่มีความสุข บ่มีใผสนอกสนใจ๋ แม้แต่ข้าวก็บ่ได้กิ๋น ก๋านนอนก็บ่หื้อได้นอนในหอในเฮือน นอนก๋างจ้าก๋างจาน อย่างอี้เป๋นต้น ผลสุดท้ายหนีเข้าป่าเข้าดง ไหว้วอนต่อเตพบุตรเตวดาอินทร์พรหม ขอจ้วยดลบันดาลหื้อข้าได้ไปปบไปปะในสิ่งตี้ดีตี้งาม หนีออกบ้านออกจองไป สองกุมารลูกของเศรษฐี อันหนีจากบ้านจากจองจะประสบเหตุภัยต่างๆ นานาอย่างใดนั้น พ่อออกศรัทธาญาติโยมตังหลายก็ได้ฮับฟังเรื่องราวของนางนวลคำต๋อนตี้สาม ในต๋อนนี้ก็ขอขอบคุณอนุโมทนาต่อแม่จงดี เชื้อกันทา ตี้ได้ปู๋จากัณฑ์เทศน์มา เปิ้นได้ส่งปัจจัย ได้โอนปัจจัยมาเปื้อตานเจดีย์ทราย ตานเจดีย์ทรายเมื่อปี๋ใหม่ตี้ผ่านมา ปู๋จากัณฑ์เทศน์ตวย ปู๋จาเจดีย์ทรายตวย ก๋านทำบุญครั้งนี้ก็เปื้ออุทิศส่วนบุญส่วนกุศลไปหื้อแก่เตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ตลอดเถิงอุทิศไปหาพ่อครูอินทร์คำ แม่บัวลอย ขุนแก้ว อันเป๋นป้อเป๋นแม่ตี้ได้ล่วงลับดับขันธ์ไป ก็ขออัญเจิญเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวรของแม่จงดี เชื้อกันทา ตลอดเถิงญาติตี้เป๋นป้อเป๋นแม่ ป้ออินทร์คำ แม่บัวลอย ขุนแก้ว จงได้มาฮับฮู้ฮับทราบ จงได้มาฮับผลบุญผลตาน จงได้กลับก๋ายเป๋นข้าวป๋าอาหาร ได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้นำเอาดวงวิญญาณของพ่อครูอินทร์คำ แม่บัวลอย ขุนแก้ว หื้อได้ไปสู่ภพภูมิตี้ดีตี้งามต่อไป โดยอานิสงส์ของก๋านปู๋จาธรรม ปู๋จาถวายเจดีย์ทรายตวย ขอขอบคุณและอนุโมทนา เปิ้นจะได้ฟังหรือไม่เนี่ย อยู่เมืองฝางอะ จะได้ก็ขออนุโมทนา ลำดับต่อไปก็ขอป้อออกศรัทธาญาติโยมตังหลายได้สดับฮับฟังพระธรรมเตสนานางนวลคำต๋อนตี้สามเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข สักกัสสะ ปัณฑุกัมพะละสีลัง อุณหานัง ทัสเสติติ สาธะโว ดูราสะปุริสะตังหลาย อันคะนิงหมายใค่พรากป๊นเสียจากวัฏสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วเมื่อปายลูน จึงปากั๋นกระตำบุญบ่ผ่อนตั้งแต่ก่อนปางหลัง หื้อได้ตานยังข้าวน้ำวัตถุพร่ำปัจจัย รักษาศีลใสห้าแปด กำหนดแขวดภาวนา ต๋ามศรัทธามักใฝ่ ต๋ามตี้ได้ปฏิบัติของใผของมัน แล้วปากั๋นถ้วนหน้ามานั่งอยู่ท่าฟังธรรม จุ่งดาจ๋ำติดต่อปางเจ้าหน่อบุญผาย กับเจ้าคำจายปี้อ้าย ปาไปยามต๋าวันใสค่ำลา ดาลับป่าดงตัน สองจอมขวัญไต่เต้า ไปรอดเก๊าไม้รุงคำ อิดหนานำอ่อนม้อย แล้วก็ม้อยหลับไป จักเป๋นฉันใดไปนา ขอศรัทธาจุ่งดาฟังยังบัดนี้แด่เต๊อะ อะถะโข สักกัสสะ ปัณฑุกัมพะละสีละนัง อุณหานัง ทัสเสติ ยามเมื่อสองกุมารหน่อเนา นอนปื๊นเก๊าไม้รุงคำ อันว่าปัณฑุกัมพะละสีละอาสน์ แห่งเตวดาอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนสุขุมาน ก็บันดาลหื้ออาสนะตี้นั่งฮ้อนแข็งกระด้างเสมอหิน ด้วยเตจะสินปางก่อนแห่งสองน้อยอ่อนกุมาร และสมปานมากกว้าง อันได้สร้างตวยกั๋น คุณสวรรค์ต๋นวิเศษ ใค่ฮู้เหตุขียา จึงเล็งต๋าติ๊บลงส่องลงมาในมนุษย์จุมปู พิจารณาดูเสียงไขว่ เถิงป่าไม้ดงดาน ก็หันสองกุมารนอนเซาอยู่ก๋างป่า จุมผีโผงยักษ์ร้ายเตียวต้องพ่ายไปมา ขุนอินตาฮู้แล้วก็กากัดแก้วพายผ่าน จากสวรรค์เตดต้องลงสู่ห้องไพศาล เนรมิตต๋นบ่จ๊าเป๋นหนูป่าตั๋วงาม แล่นมาต๋ามกิ่งไม้แล้วเต้นใส่สองขา ตัสสวรกุมารผู้น้องสะดุ้งฮ้องวายวาย ว่าหนูเตียวมาก๋ายตี้ไกล ยี่เขี้ยวใส่ปุ๋นกั๋ว เต้นใส่ตั๋วแห่งข้า ปี้อย่าจ๊าเร็วปาน ขอยับหนูมันมาหื้อได้ เอาค้อนใส่สันหลัง ผู้ปี้ฟังกำน้องก็บ่กึ๊ดป่องสงสัย รีบเร็วไวยับได้ยังหนูตั๋วงาม กล่าวกำรามบ่จ๊าว่า กูจะฆ่าหื้อมึงต๋าย หื้อวำวายม้วยม้าง บ่หื้อเหลือค้าง ยืนไปหนูก็ไขตอบถ้อยว่า ขอจุ่งป่อยวางต๋าม เรามันจักเป๋นกรรมบาปกากับตั๋วข้า เมื่อมอนก๋างดงดอนป่าไม้ ข้าหากได้หันมา ของนานาหลายสิ่งวิเศษยิ่งหลายอัน ข้าจักไขปันบอกกล่าวหื้อฮู้ด้าวต่างไป ในดงไพรป่ากว้างตี้อยู่จ๊างสิงห์เสือไปตางเหนือ จากนี้ข้าจักจี้ไขปัน ข้าได้หันหนองใหญ่น้ำนั้นใจ้สามาน เหมือนดั่งคำคานหลอมหล่อ เราจักผ่อแดนไก๋ หันน้ำใสมะมาบ กันได้อาบลอยดำในน้ำคำนั้นเล่า แม้นแก่เฒ่าชรา มีก๋ายาเหี่ยวแห้ง ต๋าบ่แจ้งหันหน จักก๋ายเป๋นคนหนุ่มเนา สีหน้าจุ่มมีวัน มีผิวพรรณพิราชงามสะอาดปอต๋า กันเป๋นเด็กขาได้ละได้อาบตี้ราบหนองคำ เล่นลอยดำหื้อไขว่ ตั๋วจักใหญ่สูงมา เหมือนดั่งมีอายุ 19 งามแต่เล่าเหลือคน ก๋างหนองมนนั้นไส้ มีเก๊าไม้เป๋นยา แม้นมรณาต๋ายจากละตอดซากเถิงปี๋ เอายาดีวิเศษนั้นเข้าใส่ ย่อมปิ๊กฟื้นได้คืนมา มีรัตนาผาเสริฐ คือแก้วเลิศกวนเมือง ใส่ถงเหลืองห้อยไว้ ตี้เก๊าไม้ยายำ อยู่ก๋างหนองคำวิเศษ เป๋นแก้วติ๊บเตศเจียงคาน อธิษฐานใจ๋ใฝ่ มักใค่ได้อันใด ย่อมสมใจ๋กู้เจื้อ ต๋ามใฝ่เอื้อผาถนา สูสองข้าปี้น้อง มาตกต้องดงดาน ย้อนสมปานปางก่อน หากจักส่อนนำตาง จุ่งรีบวางตั๋วข้า อย่าได้จ๊าเร็วปัน กั๋นเถิงวันพรุ่งเจ๊า ก้อยไต่เต้าไปกอย ต๋ามแนวรอยข้ากล่าว จักฮู้ข่าวสัจจัง กั๋นหันยังหนองใหญ่ หันต้นไม้ยายำ หันถงคำห้อยไว้ ตี้เก๊าไม้ก๋างหนอง กั๋นสูปองเอาได้ จักผาบเสี้ยงไขว้ปัทวี มีฤทธีเก๋กา ลือตั๋วหน้าจุมปู กั๋นว่าหนูกล่าวแล้ว ก็กากาดแก้ว หนูก็หายไป ก็มีหั้นแลนา ตัสสา วิภาตะรัตติยา กั๋นคืนมานั้นรุ่งแจ้ง สายฟ้าปุ้งเรืองราย สองสายใจ๋อ่อนน้อย กึ๊ดรอดถ้อยกำหนู ว่าควรไปดูหันแจ้ง หื้อเสี้ยงแห่งสังกา จึ่งไกลกาไต่เต้า จากคือปื๊นไม้รุ่งคาม สองคนก็เตียวไปต๋ามหนูกล่าว ก็รอดด้าวโบกขรณี สัณฐานมีสี่แจ่ง เหมือนดั่งคนแต่งดังดา สกุณาน้อยใหญ่ บินขวักไขว่สะสน ดอกนิลบลดอกป๊าน มีจุด้านหนานำ น้ำเป๋นคำมามาบ ปอจะหลับสายต๋าหันรุกขา ในใบก่ำอยู่ก๋างแม่น้ำโบกขรณี กิ่งก้านมีปุ๋นผ่อ ต่อดอกเป๋นจ้อบานเรือง มีถุงเหลืองห้อยไว้ แม้นเป๋นเก๊าไม้ยายาม สององค์คำหันแล้ว เหมือนดั่งตี้หนูบอกปัน จึ่งปากั๋นลงอาบตี้ต้าราบวังธาร บ่เมินบ่นานจะลำ เนื้อตั๋วพร่ำสูงมา เหมือนดั่งมีอายุ 19 ปี้น้องเต้าเปียงก๋าน มีผิวพรรณพิราบงามสะอาดเจียงคาน ส่วนกุมารผู้ปี้บ่มีตี้สงสัย ก็จึ่งลงไปแถมเล่าไปตี้เก๊ารุกขา อันเป๋นเก๊าไม้วิเศษ ตั้งอยู่เขตก๋างหนอง ก้อยริป๋องเข้าใก้ หักกิ่งไม้เอามาดั่งถง แล้วปาแล้วก็เอาถงสะปาใส่แก้ว กั๋นได้แล้วก็ปิ๊กคืนหลัง ขึ้นไปยังบนฝั่ง ปี้น้องนั่งก้อยแยง หันแก้วแป๋งก้ามาก ตี้แต๊หากกวนเมือง เจ้าบุญเรืองผู้ปี้ก็กล่าวจี๊ขียาว่า แก้วนี้นาใจ้จาเป๋นแก้วฟ้าเมืองอินทร์ แม้นอาจิณใค่ได้ยังของเครื่องใจ๊ครัวคาน กั๋นอธิษฐานเม้นแล้ว บ่ขาดแก้วมีมา ส่วนไม้นี้นาเป๋นยาวิเศษ หนูแจ้งเหตุอุบาย กั๋นว่าคนต๋ายลาละพาก ตอดละซากเถิงปี๋ เอายานี้ไปใจ๊ ย่อมปิ๊กคืนมา ซองตังสองขาน้องปี้ มีใจ๋กี้เจยจม อภิรมย์หน่วยแก้วได้แล้วยาดี แล้วก็ลาหนีจากตี้หั้น บุกบุ่นดั้นดงดอน ค่ำตี้ไหนก็นอนยั้งจอด แจ้งแล้วก็สอดเตียวไป ลัดดงไพรดันป่า เอาซื่อหน้าเป๋นหมาย ก็มีหั้นแลนา ตี้กุมารา อันว่าสองกุมารปี้น้อง แอ่วเถื่อนท่องดงดาน มีใจ๋บานจื้นสู่ ล่าเล่นอยู่ในดง ปายถงวิเศษแก้ว ติ๊บเต็ดเมืองอินทร์ เหมือนดั่งยากิ๋นลอกคาบ อาจจักผาบปัดทวี สองบุญมีปี้น้อง บ่ฮู้จ้องหันหน ไก๋เมืองคนลิ้วโลด หลายร้อยโยชน์กะนานา กึ๊ดหาจองจอง ใค่ปิ๊กฮ้องเวียงใจ๋ ลัดดงไพรดันป่า เอาซื่อหน้าเป๋นหมาย วันคืนหลายล่วงแล้ว สองหน่อแก้วเดินดงกั๋น ต๋าวันลงก็ไปจอด แจ้งแล้วก็สอดเตียวไป ยังมีในวันนึ่งเล่า สองหน่อเนาหิวแรง เตียวบ่แข็งอิดอ่อน จึงยั้งหย่อนเซานอน ปื้นร่มเงาไม้ใหญ่ ตี้จิ่มใก้ดอยผา ลมก็ปัดมาสะสอย ลวดม้อยหลับไปก็มีหั้นแลนา ตะตา ในกาละนั้นยังมียักษ์ใหญ่ตะรงเมือง ฤทธิ์เรืองยศยาว ผาบตั๋วด้าวดงดอน อยู่ในนครใหญ่กว้าง ตี้จิ่มข้างใก้ราชคีรี เสนามีอันหมื่นอยู่ระรื่นแห่นกั๋น ส่วนเจ้าหอจันทร์ยักษราช ตุ๊กข์ไม่หมาดมองขี เหตุบ่มีหน่อเนื้อไว้สืบเจื้อแตนเมือง ก็มีกำเคืองค่ำเจ๊า เถิงแก่เฒ่ารวยแรง เปียธิแข็งหลายลูก มาบ่ถูกสักสาน มาต้องถูกสันดาน บ่เมินบ่นานสักหยาด ก็กากาดมรณากำโศกาโศกไหม้ เกิดขึ้นไขว้ปุรี เสนาบดียศใหญ่ ผู้ฮู้ไขว้สรรพก๋าน ก็หื้อโยธาหารป่าวร้องไปไขว้ฮ้องเวียงใจ๋ หื้อคนในไพร่ไตฮู้แจ้งไขว้ต๋ามมี ว่าบัดนี้นาปุริราชจีวิตขาดวำวาย หื้อญิงจายจุโพ ได้พร่ำฮู้ได้กล่าวอู้ปันกั๋น และ 7 วันไปไปหน้า จักเผาเจ้าฟ้าบุญเรือง หื้อเจ้าเมืองจุผู้ออกไปสู่ดงดาน หากวางหาฟานแรดจ๊าง นำมาฮ้างกิ๋นในงานศพ ต๋ามตะดอยน้อยใหญ่ พับเสียงไขว้ดงหนา ยับเอาสัตว์นานากุเจื้อ นำมาเผื่อกิ๋นชม จักจุมนุมพร้อมหน้า เผายังเจ้าฟ้าเฮาราแลนา กั๋นหมู่ญาติวงศา ได้ยินเสียงป่าวยักษ์หาดฮ้าวหลวงหลาย ก็ปากั๋นผันผายบ่จ๊า ออกเซาะหากวางฟาน ลัดดงดานเถื่อนทอง เสียงโห่ร้องเนืองนาน บุกบุ่นเครือวันคุ้มไม้ เปื้อไปเซาะไซ้แสวงหา ยังสัตว์นานาในป่ากว้าง พ่องก็ได้จ๊าง พ่องก็ได้กวางทลาย พ่องก็ได้ควายละมั่ง วอกนากั้งเป่าเฟย ยักษ์ก็เลยไล่ได้ เอามาไว้กิ๋นซุมกั๋น หมู่หนุ่มในป่าเล่นสัตว์ว่าเป๋นสาย แล่นหนีต๋ายบ่อยู่ ป่าปอลู่เป๋นก๋องเป๋นกอง ยักษ์ ปุ๋มปองแล่นได้สนั่นไขว่ไพศาล ยังมียักษ์ต๋ามนต๋นนึ่งเล่า มันบ่เข้าเจ้าจุมใจ๋ บ่หุมตวยหมู่ มันก็ออกสู่ตางเขียว ไปคนเดียวก็บ่มีเปื้อนก้อยดันเถื่อนดงตาล ก็ไปหันใส่สองกุมารตี้ปื๊นเก๊าไม้เฟื่อยนา สองกุมารลาหลับอยู่สอดสอด บ่ฮู้รอดอันตราย ยักษ์ผีพายเข้าไปใก้ เป่ามนต์ใส่ยังสองกุมารหื้อหลับดีบ่ตื่น บ่ฮู้ฟื้นก๋ายา ยักษ์ดงหนาใจ๋ถ่อย ยินจื้นจ้อยจมบานว่าจุมอาหารไตฟ้า บ่ล้ำกว่าเหลือคน กูมาดลเข้าใส่เป๋นจุกใหญ่นำนา กูมาปะใส่สองกุมารใหญ่หนานำ มันก็ลำ มันก็กำสองเจ้า ยัด มันก็กำเอาสองเจ้ายัดใส่ถงปา รีบปิ๊กปอกมาบ่จอดต่อเต้ารอดเนืองนาน แล้วเร็วปันด่วนฮาวไปสู่ด้าวของเรือนหลวง ยักษ์ปันปวงน้อยใหญ่มาพร้อมไขว้ตังโขง กั๋นว่าเอาถงมาบ่จ๊า ก๋างสองหน้าเย็นเย็นไป แล้วก็ถวายขับไหว้ซึ่งนางยักษ์ใหญ่ราชเทวี ว่าข้านี้มีโจคใหญ่ วันนี้ข้าได้คุณลูกไตสองจาย ขอยอถวายแม่เจ้าไว้กับเล่าวันลูน ยักษ์เขี้ยวสูนกล่าวแล้วก็เสกมนต์แก้วเจียงคานใส่กุมารตังกู้ หื้อได้ฮู้คิงมาก็มีหั้นแลนา สัพพียักขา อันว่ายักษ์ตังหลายหนุ่มเฒ่า หันสองกุมารเจ้าบุญรือต่างอาอือยื้อผ่อ ว่างามแต๊หนอสองจาย นางยักษ์ตังหลายน้อยใหญ่วังแวดใก้ลามมา ว่าจายนี่กาจายตังกู้ มีผิวอ่อนผ่อนมีสีมาปูนดี ใค่ได้เอาไปไว้เป๋นผัว พ่องใค่หัวตั๋วฮ้องว่ากวนเข้าต๊องเรารา 7 วันมาไปหน้าก้อยลาบซ่าชุมก๋าน เสียงเนืองนั้นสะสู่ปอบ่ฮู้ไปใด พ่องกาพอบอกกั๋นไปสะซ้าวฮู้ตั๋วด้าวปุเร ส่วนยักขินีหยาบจ๊า อันเป๋นม่ายผัวต๋าย เล็งแลผ่อจายสองหน่อ ดะปากร่อสับปัน ว่าจิ๊นมันคงมัน แต่ไส้กูหากได้เกยกิ๋น คนเตียวดินนี่เล่า กิ๋นกับเหล้ายามแลง บ่ถ้าแก๋งหลับซา เกี้ยวสะวับก็ตึงลำ ยักษ์อาธรรมแม่ม่ายกล่าวตังหลายหลายประก๋าน ส่วนสองกุมารปี้น้อง ตกอยู่ห้องโรงกั๋น ยักษ์ดงตันสะใส ดังตั๋วใหญ่วังว่าวังแวดไปจุกำจุปาย ยินกั๋วต๋ายหลายแหล่ จึงแสร้งกล่าวแก้กำดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าหนุ่มเนาสองจายบ่กั๋วต๋ายสักหยาด ย้อนบ่มีเจื้อจาติขกูล ตังตั๋วมุนปี้น้องบ่อ่วงข้องอันใด เต้ากึ๊ดใจ๋จะใจ๊ใค่เกิดใหม่หลายหน บ่มีคนจักฆ่า จึงเข้าป่าเตียวจรสอดดงดอนป่าไม้ ก็มาปะใส่ยักษ์ใหญ่ยักษ์ขา ปิลาภาอันผาเสริฐ จักได้เกิดไปลุน เปื้อจักได้กระตำบุญหลายจาติ ตู่กึ๊ดขวาดไปมา แม่พญายักษ์นี่เล่าจักโศกเศร้าเหลือหลาย ย้อนผัวต๋ายพรากข้าง ตุ๊กข์บ่ห่างเสียต๋น กวังเบาเมาวนร้อนร้าย เป๋นแม่ไม้ตกผาน จักปึ้งหลานก็ยินยาก ลูกเต้าหากเหลือแรง ผัวรอมแปงก็มาต๋ายกว่า คนตั๋วหน้าติเตียนขวัญ คนได้หันย่อมเว้น บ่ร่วมเส้นตางเตียว ตั๋วคนเดียวเปลี่ยวว่าง อยู่ผาสาทเจียงเคินจิน ดั่งอยู่ดินต่ำใต้ร้อน เอาไม่ไปไหน จากตุ๊กข์ใจ๋หลายหลาก ดั่งคำฝากวิดตง ดั่งย่ำฟากวิดตง เป๋นดั่งวงแหวนใหญ่ แก้วบ่ใสหรืองาม ใผบ่ถามใฝ่ฮอย ใผบ่ถามถ้อยจ๋าเติง อยู่เริงเริงปางเป่า ตราบต่อเต้า ยาวะจีวัง กันแม่ยังมักใฝ่ใค่หื้อยักษ์ใหญ่ปิ๊กขึ้นมา ตู๋นี้นา มียาหลายหลาก อานุภาพเหลือหลาย ยาคนตี้ต๋ายปิ๊กฟื้นคืนมา กันแม่พญายักษ์เจ้าฟ้าปอบอุอาปอย หื้อตู๋ข้าตังสอง ตู๋จักลองจามใส่ หื้อยักษ์ใหญ่ปิ๊กขึ้นมา มีจีวากายาปิ๊กฟื้นดั่งเก่า เป๋นเจ้าเล่าสองตี้จาแลนา ตังสุดตั๋วยักขินียศยาว ฟังกำกล่าวไขขาน มีใจ๋บานบ่น้อย จึงตอบถ้อยกำไป ว่ากำอันใดตี้สูกล่าว หื้อฮู้ข่าวขียา กูอาสาจะข้าม บ่ล่วงข้ามสัจจัง แม้นสูยังยาหื้อได้ หื้อพญายักษ์ใหญ่ปิ๊กขึ้นมา เป๋นพญาดั่งเก่า เป๋นเจ้าเล่าสองตี้ ของใดๆ ตี้มีหลายสิ่ง ย่อมก้ายิ่งหลายอัน กูจักมอบปั๋นหื้อสูเจื้อ ต๋ามใฝ่เอื้อผาถนา กันสองกุมารยาบ่ได้ กูบ่ไว้ยังจีวิต จักเร็วไวกราบกว้ากิ๋น ต่อหน้าเสนาบัดนี้แลนา เมื่อนั้นสุรเมฆาผู้ปี้ มีใจ๋กี้โสมนัสสา จึงเอายาวิเศษตี้ได้จากเขตหนองคำ เกี้ยวเป๋นกำเป๋นกำ แล้วก็ผูกใส่หน้ายักษ์ใหญ่ขุนมาร บ่เปินบ่นานจะลำ ยักษ์เฒ่าตี้ต๋ายไปก็ต้วงติ่งปิ๊กขึ้นมา ต้วงแต่หัวบ่ปาก แกว่งงกงากไปมา เจ้าก็เอายาใส่แถมเล่า ยักษ์ปู่เฒ่าไขกำว่า ของกิ๋นลำแต่ก่อนสูอยู่มีอยู่บ่อนแดนใด จุ่งเร็วไวอย่าจ๊า เอามาต่อหน้าต๋นกู ตูนบุญจูหนุ่มเนา ใส่ยาแถมครั้งตี้สาม ยักษ์ปุ่มหลามตี้ต๋ายไปยศใหญ่ ลุกขึ้นได้บัดเดียวแล้ว รีบเร็วอุ้มกอดยังสองยอดกุมาร ผู้มีบุญหนายกป่าต๋าแห่งเจ้าขึ้นตั้งเกล้าเหนือหัว ว่าปุญดีกว่าแต่ไส้ กุณเจ้าใหญ่เหลือหลาย ข้าได้ต๋ายก้อยกาด จีวิตขาดเป๋นผี เจ้าบุญมีมาจ้วยไว้ หื้อฟื้นได้ปิ๊กขึ้นมา ยักษ์ดงหนายศยาวก็ต้านกล่าวจะถาม ว่าสองจายรามตังกู้ สูเจ้าอยู่เมืองใด เป๋นคนในโลกลา หรืออยู่ฟ้าเบื้องบน แถลงต๋นกับเปต มาสู่เขตเมืองเฮา สองปึงเปาบุญกว้าง มักใฝ่อ้างสังจา จึงพดมารอดตี้นี้ ขอกล่าวจี้ต๋ามราย สองคำจายปี้น้อง ก็ตอบท้องไขก๋าน หื้อขุนมารยักษ์เฒ่าได้ฮู้เงื่อนเก๊าต๋ามมี ก็มีหั้นแลนา เมื่อนั้นพญายักษ์ยศยาวได้เป๋นเต๊าสองตี้ ฟังกำดีต้านต่อแห่งสองหน่อกุมาร มีใจ๋บานจื้นจ้อย จึงตอบถ้อยกำงาม ว่าดูราสองคิงรามกำพร้า อย่าได้ว่าจักไป สูจุ่งอยู่ในผาสาทกับต๊าวราชราชา ขอเป๋นปุตตาหน่อเนื้อ ได้สืบเจื้อแตนเมือง ป้อนี้เคืองคำเจ้า หมองหม่นเศร้าตึงวันตึงวัน ตุ๊กมาปันต้องถูก เหตุตี้ป้อบ่มีลูกจายญิง หาตี้เปิ้งตี้ปิงก็บ่ได้ อันจักไว้แตนต๋น บุญกุศลจาติตี้แล้ว บ่กาดแก้วหายหนี หื้อสองสรีปี้น้อง นั้นเถื่อนท้องมาจู ขออินดูผู้ข้า อย่าได้กว่าตังไป ขอสองใจ๋อดอยู่สร้าง เป๋นเจ้าจ๊างตะรงเมือง หื้อรุ่งเรืองใหญ่กว้าง หื้อไพร่ใจ๋เตยบาน สองกุมารหนุ่มเนา ฟังยักษ์เฒ่าไขจ๋า ยินขุนนาบ่น้อย บ่ตอบถ้อยกำใด เต้านึกในใจ๋จักอยู่ ลวดบ่อู้ไขกำ ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางนวลคำผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกเรื่องนางนวลคำ ต๋อนตี้ 3 ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ปอเข้าใจ๋ในเนื้อหาสาระได้ดังนี้ หลังจากตี้สองกุมารเตลิดเปิดเปิงออกจากบ้านจากจองไป อยู่ในบ้านก็บ่มีประโยชน์ ได้ฮับความตุ๊กอกตุ๊กใจ๋จากแม่น้า จากป้อแต๊ บ่สนอกสนใจ๋ก็หนีเข้าป่าเข้าดง เอาตังหน้าเป๋นไปคงจะดีกว่า ดีกว่าจะตุ๊กอกตุ๊กใจ๋อยู่ตี้บ้าน ออกบ้านเข้าป่าเข้าดง เอาตังหน้าเป๋นไป เข้าป่าเข้าดงไหว้วอนต่อเตบุตรเตวดาอินทร์พรหมตังหลายตี้อยู่ป่า ขอดลบันดาลหื้อข้าได้อยู่รอดปลอดภัย ปกปักรักษายังข้า ยังมีบุญวาสนาอยู่ก็ขอได้ไปปบไปปะ ในสิ่งตี้ดีตี้งาม เข้าป่าเข้าดงไปอิดม้อย ไปพักอยู่ตี้ปื๊นเก๊าไม้รุง ไม้รุงต้นใหญ่ร่มหนา หลับด้วยความอิดอ่อน ตี้เตียวมาไก๋ ในขณะตี้หลับไป นี่มียักษ์ต๋นนึ่งออกมาหาอาหาร ยักษ์ต๋นนี้ได้ ในเมืองของเขา มีพญายักษ์ได้ล้มหายต๋ายจาก ในขณะตี้พญายักษ์ได้ต๋ายไป เปื้อจะได้ส่งสการตานคาบ บ่มีหยังกิ๋นก็ส่งหื้อหมู่ประชาราษฎร์ตังหลายออกไปหาอาหาร เพื่อจะเอามาเลี้ยงในงานศพของพญายักษ์ตี้ต๋ายไป ส่งไป เปื้อไปเซาะแสวงหายังจ๊างม้างัวควายหมูเห็ดเป็ดไก่ เปื้อเอามาสู่มาเลี้ยงในงานกิ๋นแขก ในงานศพของพญาเจ้าเมืองตี้ต๋ายไป มียักษ์ต๋นนึ่งบ่ไปตวยหมู่เฮ้ย ไปคนเดียว ไปต๋นเดียว ก็ไปปะใส่สองกุมารนอนหลับอยู่ เมื่อไปปะใส่ โอ้ จกปากละ คราวนี้ กิ๋นอาหารตี้เป๋นสัตว์สิงสาราสัตว์มาเมิน บัดนี้จะได้กิ๋นเนื้อมนุษย์ ตี้เขาเล่าลือว่ามันลำ เนื้อมันลำกว่าสัตว์สิ่งตังหลาย มันหวานยิ่งกว่าเสือสิงห์กระทิงแรด มันก็เสกมนต์เข้าใส่สองกุมารนั้นหลับสนิท แล้วก็มันก็เอายัดใส่ถงของมัน สะปายปิ๊กปิ๊กไปในเมือง แล้วไปแจ้งหื้อนางพญายักษ์ผู้เป๋นภรรยาของพญายักษ์ตี้ต๋ายไป ว่าบัดนี้ข้าได้อาหารมาแล้วเน่อ เป๋นมนุษย์เนี่ย เป๋นมนุษย์สองคน ขอหื้อเจ้าได้ฮับทราบโดยเน่อว่าข้าได้นำอาหารมาแล้ว ต๋ามตี้ได้มอบหมายจากแม่พญายักษ์ตี้ได้สั่งไปเซาะหาอาหารเปื้อเอามาเลี้ยงแขก เมื่อมาเถิงแล้วก็เสกหื้อสองกุมารนั้นได้สติปิ๊กขึ้นมา ว่าวันพูกวันฮือนี่แหละ ข้าจะต้องใจ๊เจ้าเนี่ยเป๋นอาหารเลี้ยงแขกในงาน โอ้ เจ้าก็บอกว่า เจ้าก็ต๋อนตี้แรก ต๋อนแรกต๋อนตี้จะไปปะนั่นน่ะ เจ้าได้ยามาโล สองกุมารเนี่ยได้ยามา ได้ยามาจากไหน ได้ยามาจากหนองน้ำอะ ตี้เมื่อต๋อนต้นๆ นั้นมีพญาหนู พญาหนูนี่ก็แถลงมาจากเตวบุตรเตวดาโล เตวบุตรเตวดาเปิ้นหันว่าสองกุมารเนี่ยได้ฮับความตุ๊กข์ ต๋อนวิงวอนต่อเตวบุตรเตวดา เตวดาก็อันก็แถลงมาเป๋นหนู มาเป๋นหนู มาบอกกล่าว ต๋อนแรกจะฆ่าหนู หนูบอกว่า โอ้ อย่าฆ่า จะเป๋นบาปเป๋นกรรมต่อไป ข้าจะบอกของดีหื้อแก่เจ้า หื้อเจ้าเนี่ยไปตางทิศเหนือเน่อ จะไปปะหนองน้ำ จะไปปะหนองน้ำอยู่ ในหนองน้ำนั้นน่ะ ถ้าเป๋นละอ่อนลงอาบ จะก๋ายเป๋นผู้หลักผู้ใหญ่ มีผิวพรรณสวยสดงดงาม ถ้าเป๋นคนเฒ่าคนแก่เหี่ยวหนังยาน จะก๋ายเป๋นคนหนุ่ม ว่าอี้นะ หนองน้ำนั้นสีเหลือง น้ำตี้เป๋นสีเหมือนคำ ในก๋างหนองน้ำนั้นนะ จะมีต้นไม้อยู่ เป๋นต้นไม้วิเศษ ถ้าเอามาฝน เอามาเกี้ยวๆ อมผู้คนตี้ต๋ายไปแล้วจะปิ๊กขึ้นมาเน่อ หลังจากนั้นจะมีถุงแก้ววิเศษห้อยอยู่ตี้ต้นไม้ หื้อเจ้าไปเอามา สองกุมารก็ได้ของนั้นมาทุกอย่าง ได้ของนั้นมาทุกถ้วนหน้า เมื่อได้มาแล้วก็เอามาไว้กับตั๋วกับต๋น หลังจากตี้พญายักษ์ยับไปนั้น ยาก็ยังมีในตั๋วในต๋นของเจ้าอยู่ เมื่อพญายักษ์จะกิ๋นสองกุมาร สองกุมารบอกว่า เดี๋ยวก่อน รอก่อน ข้าจะชุบชีวิตของ ก่อนตี้เจ้าจะกิ๋นข้าเนี่ย ข้าจะชุบชีวิตของพญายักษ์นี่ปิ๊กขึ้นมา สูตกลงก่อ พญายักษ์ นางพญายักษ์ก็ดีอกดีใจ๋ โอ้ ข้อทำอย่างอี้ได้ก็ดีก่ะ ข้าจะมีอะหยังจะหื้อทุกอย่างแหละ ในเมืองยักษ์ของข้าเนี่ย เอาละ เอา ข้าจะลองดู หลังจากนั้นสองกุมาร กุมารผู้ปี้ ก็ได้อมขะเกี้ยว เกี้ยวยังไม้ตี้ได้มาจากหนองน้ำ อมผู้ อมผู้ยังศพซากของพญายักษ์ พญายักษ์ก็ตวงติงน้อยๆ อมผู้แหมครั้งตี้สอง โอ้ ลุกขึ้นมาได้ ลุกขึ้นมา ตวงติงตึงแข้งตึงขา อมผู้ครั้งตี้สาม ปดโธ่ พญายักษ์เข้ามาสวมกอดสองกุมารนะ โอ้ สูเจ้ามีบุญญาปารมีตี้มาได้มาผดมาผายข้า ผู้มีบุญญาปารมีนี่ บ่มีใผเต้าในมนุษย์โลกนี้ โอ้ พญายักษ์ โธ่ อเป๋นลูกเป๋นหลาน บัดนี้ลูกหลานของข้าบ่มี บ่มีตี้จะมาสืบบ้านสืบเมือง ขอหื้อสูเจ้าตังสองเนี่ยอยู่กับบ้านกับเมืองแห่งข้า จะขอเป๋นลูกเป๋นหลาน เพื่อจะได้สืบบ้านสืบเมืองต่อไป เหตุก๋ารณ์ของนางนวลคำต๋อนตี้สามก็จบลงเพียงเท่านี้ ปอออกศรัทธาญาติโยมตังหลาย ผู้มีบุญญาบารมี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ได้สร้างบุญ บางครั้งก็มีตึงบุญตึงกรรม ตึงกรรมตึงบาป มีตึงบาปตึงบุญ อยู่ในปะปนกั๋น ดังนั้นเฮาเลือกทำแต่คุณงามความดี ทำแต่ตางดี เลือกทำแต่บุญ อันเป๋นกุศล บ่ว่าตางก๋าย ตางวาจา ตางใจ๋ จะนำปาเฮาไปสู่ภพภูมิตี้ดีตี้งาม เถิงอยู่ปัจจุบันก็จะได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา จะได้มีอายุมั่นขวัญยืนอยู่ดีมีสุข ตั้งแต่ปี๋ใหม่นี้ต่อไปก็จะได้ทำ ตั้งแต่ทำ จะตั้งใจ๋ทำแต่คุณงามความดี มีก๋านหื้อตาน มีก๋านรักษาศีล มีก๋านเจริญภาวนา จะรักษาทวารตังสาม ก๋ายทวาร วจีทวาร มโนทวาร จะรักษาก๋าย วาจา และจิตใจ๋หื้อบริสุทธิ์ตลอดไป ชั่วชีวิตจะหาไม่ ตั้งปณิธานไว้อย่างอี้ ก็จะเป๋นผลบุญผลกุศล แก่ปอออกศรัทธาญาติโยม อาตมาได้ใจ๊เวลามาปอสมควรในก๋านเตสน์เตสนาธรรมในวันนี้ เวลาตี้เหลือนี้ ใผตี้จะแจ้งผลก๋านรับฟัง โทรมาตี้ 081 289 8992 081 289 8992 เมื่อปี๋ใหม่นี้ อ๋อ แม่รัตดา อัครเรือน บ้านอยู่ลี้ปู๊น อุตส่าห์มาดำหัว ทั้งๆ ตี้พิก๋านตางต๋าสายต๋า ขอขอบคุณอนุโมทนากับแม่รัตดา พร้อมลูกเต้าหลานเหลน ได้มาสุมาคารวะดำหัวตี้วัดตี้วา ขอขอบคุณแม่รัตดาไปเน่อ ตั้งอกตั้งใจ๋มาจากลี้ เจริญปอน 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 เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ ธรรมกำเมืองนี่เตสน์และบรรยายเข้าใจ๋เป๋นอย่างดี โอ้ คนมีบุญ ไปตี้ไหนมันตึงบ่ นี่มันตึงแคล้วคลาดเจ้า บ่ตุ๊กข์บ่จ๋น เจ้า ข้าได้อยากหั้นละเดียวผู้คนดีเฮาตังหลายนี่นะเจ้า โอ้ มันอยากหื้อได้ยาแต๊ๆ เจ้า นะเจ้า กราบไหว้สาชัดเจนดีเด้อ บุญรักษา แม่สุเกี้ยว ศิลปร สิทธิอะ มันห้องละปูนนะเจ้า ต้านพระครูเจ้า ขอบคุณแม่สุเกี้ยวเน่อ บุญรักษา กราบไหว้สา สาธุ สาธุนะเจ้าเด้อ เจริญปอน เจริญปอน ครับ ไหว้สาครับต้าน โอ้ พ่อบุญธรรมเนาะ เสียงนี้ตี้จ๋ำได้เลย พ่อบุญธรรม ครับ ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ พ่อบุญธรรมสบายดีเนาะ ครับผม โอ้ สบายดีครับ บุญรักษาเน่อ พ่อบุญธรรมเน่อ มีโอกาสขอมาสักกิ่งเน่อ นั่นน่ะว่านะ ค่อยปะเหมือนกั๋นนะ กิ่งไม้นั่นนะ โอ้ มันเป๋นบุญเหรอ เป๋นบุญนะ เออ ครับ ครับ เป๋นนะ เอ้า มีบุญนี่มา มีเออ โอ้ ได้อะเนาะ เคี้ยวอย่างใดก็จ๋นเคี้ยวหักก็ยัง จ๋นเคี้ยวหักก็บ่ได้ผลนะ ต้องมีบุญ ครับ มีบุญหนุน หมั่นทำบุญไปเรื่อยๆ ครับ ขอบคุณพ่อบุญธรรมเน่อ ครับ ไหว้สาครับต้าน เจริญปอน เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ โทรมาจากไหน โทรมาจาก น่านเจ้า โอ้ มาจากน่านเจ้า น่าน น่าน บ้านหยังก็น่านน่ะ บ้านห้วยม่วงเจ้า เวียงสา อำเภอเวียงสา เอ้า เวียงสา ห้วยม่วง แม่สมฤทธิ์เจ้า โอ้ แม่สมฤทธิ์ ฟังอยู่ตี้เมืองน่านก็ชัดเจนดีเนาะ เจ้า โอ้ ฟังกั๋นได้ทั่วไป เอ็นดูเนาะ อ้อ เป๋นดีเอ็นดูสองกุมารเนาะ ค่ะ เนาะ เดี๋ยวมันจะได้ดีละ มีบุญหนุนมาเรื่อยๆ เจ้า ไหว้ เจ้า ขอบคุณแม่สมฤทธิ์เน้อ เจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าต้านพระครู โอ้ แม่อุ๊ยหลง เจ้า โอ้ แม่อุ๊ยหลงฟังแต่เจ๊ามาแล้วเนาะ เออ ฟังแต่เจ๊าแล้วเจ้า โอ้ ฟังชัดเจนดีเนาะ ชัดเจนดี โอ้ บุญรักษา แม่อุ๊ยหลงสบายดีเนาะ สบาย สบายดี โอ้ อายุ 91 แล้วเนาะ เจ้า สุขสบายดี ขอต้านพระครูอยู่ดีสบายเด้อ อายุมั่นยืนยาว โอ้ มีอายุมั่นยืนยาวเหมือนกับแม่อุ๊ยเน้อ เจ้า บุญรักษา อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เจริญปอน กราบแนบใต้ไหว้สาบุญญาบารมีธรรมท่านอาจารย์พระครูสังวรครับ โอ้ น้องเบลว่าอย่างใด ฟังชัดเจนเนาะ ตี้ลำปาง สวัสดีปีใหม่ท่านอาจารย์เลยครับ สวัสดีเช่นเดียวกัน ขอหื้อท่านอาจารย์มีสุขภาพแข็งแรง ขอหื้ออายุมั่นยืนยาว 120 กว่าพรรษาครับผม โอ้ เช่นเดียวกันเน้อ มีอายุมั่นยืนยาว ไปไหนก็เดินทางปลอดภัย โอ้ ขอบคุณ ขอบคุณ บุญรักษา ก็ไหว้สาด้วยครับผม อยู่ดีมีสุข อยู่ดีมีสุข น้องเบลโทรมาจากลำปาง ตี้ลำปางก็ฟังชัดเจน ตี้บุญญาวาส เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังกั๋นทั่วหน้า เพราะอาศัยเจ้าของสถานีวิทยุได้เสียสละเวลาอันมีค่าของเปิ้น มามอบหื้อแก่ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง อยู่ตี้บ้านตี้จอง เปิดวิทยุฟังอย่างสะดวกสบาย ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ ตี้ได้หื้อโอกาส ได้เสียสละเวลาอันมีค่าของสถานี เพื่อเผยแผ่พระพุทธศาสนาหื้อแก่ป้อออกศรัทธาญาติโยมตังหลายฮับฟัง เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่หยังก็โทรมาจากไหน แม่ศรีกุล แม่ศรีกุล ตันธุระ ตันธุระ ตันหนองล่อง ลำปางเจ้า โอ้ ลำปาง ลำปางฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ฟังปอฮู้เรื่องฮู้ราวพ่องเนาะ เออ ฮู้เรื่องดีเจ้า โอ้ ดีละ ดีละ คนใดมีบุญก็บุญนักบุญหนาเนาะ บุญสั่งสมไว้ทีละเล็กทีละน้อยเน้อ เจ้า บุญจักเป๋นปัจจัยส่งยู้หื้อได้ฮับความสุขกายสุขใจ๋ สุโข ปุญญัสสะ อุจจโย สั่งสมไว้ทีละเล็กละน้อยจะได้ฮับความสุข เจ้า ขอบคุณแม่ตัน แม่หยังก็ แม่ศรีกุล แม่ศรีกุล ตันธุระ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระครูแน่ ขอหื้อท่านพระครูมีอายุมั่นยืนยาวแน่ โอ้ เช่นเดียวกั๋นเน้อ แม่ศรีกุลเน้อ บุญรักษา แข็งแรง แข็งแรงเน้อ ดีมีสุขเน้อ เจ้า สาธุ สาธุเจ้า บุญเป๋นนามธรรม จะติดต๋ามเฮาไปทุกภพทุกจาติ เป๋นอริยทรัพย์อันประเสริฐ ทรัพย์สมบัติตี้เฮามีอยู่ตึงวันเปิ้นฮ้องว่าทรัพย์ภายนอก กิ๋นๆ ใจ๊ๆ กั๋นอยู่เหมือนยังมีชีวิตอยู่เท่านั้น ต๋ายไปแล้วก็เอาไปตวยบ่ได้สักบาทสักแดง สิ่งตี้จะติดต๋ามเฮาไปก็คือบุญ บุญ เจริญปอน เจริญปอน เจ้า อันนี้แม่เสาคำ ทองภูเจ้า ปงก๋าเจ้า โทรมาจากไหนแม่เสาคำ ปงก๋า สบปราบเจ้า โอ้ สบปราบ ลำปาง สบปราบนี่ เจ้า สบปราบนี่เปิ้นก็มีสถานีก่อ มีตี้ลำปางนะเจ้า ฮับจากลำปางนะ อ๋อ ฮับจากตี้บุญญาวาสเนี่ยเนาะ เจ้า โอ้ ชัดเจนเจ้า ฟังไปแถวสบปราบปู้นเนาะ เจ้า บุญรักษานะแม่เน้อ เจ้า อยู่ดีมีสุข โอ้ สบปราบนี่บ่เกยได้ยินโทรมาเต๊อะ เจริญปอน เจ้า เจ้า โอ้ แม่หลวงฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ แม่หลวงสายฝน บ้านหนองผาขาว ขอบคุณนะแม่หลวงเน้อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า รักษาอยู่ดีมีสุข เจ้า ขอให้สาเจ้า เจริญปอน บุญเท่านั้นตี้จะเป๋นอริยทรัพย์อันประเสริฐ เจริญปอน เจ้า โทรมาจากไหน เจ้า พระอาจารย์ โทรมาจากไหน ลำปางเจ้า ลำปาง แม่หยังก่อ แม่บัวเจ้า แม่บัวเนาะ แม่บัวเจ้า ฟังชัดเจนนี่เนาะ ตี้ลำปางเนาะ ชัดเจนเจ้า โอ้ ขอบคุณเน้อ บุญรักษา อยู่ดีมีสุขเน้อแม่บัวเน้อ เจ้า เจริญปอน อาตมาได้ใจ๊ ขอบคุณเจ้า เออ บุญรักษา อยู่ดีมีสุข อาตมาได้ใจ๊เวลาตั้งแต่ 6 โมงเถิง 7 โมง จักนำรายก๋านนี้จากไปก่อนเน้อ ก้อยปะกั๋นในวันจันทร์หน้า วันนี้ขอนำรายก๋านมรดกธรรมกำเมืองปิ๊กไปก่อน ก่อนตี้จะปิ๊กไป ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่านตี้เปิดเครื่องรับฟังพร้อมโดยสถานีวิทยุทุกตี้ทุกแห่ง ขอหื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ มีโจคมีลาภหิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในทางชอบธรรม ก็ขอสมดังกำมังกำปรารถนาของมูลศรัทธาจุเยี่ยงจุประก๋าน นั้นจงจักมีอายุวัณโณสุขังพลัง